มาครับ มื้อนี้มากิน มาดูพ่อใหญ่กินข้าวกันดีกว่า พ่อใหญ่ได้อะไรกินเนาะ พ่อใหญ่เนาะ กินกับขนมปังใช่ไหมล่ะ ขนมปังเวฟร้อนๆ ใส่นม มากินข้าว ได้หยังกินพ่อใหญ่เอ้ย พุ้นน่ะ โอ้ ก็เป็นตาแซ่บแท้พ่อใหญ่ ว้า เจ้าได้หยังกินเนี่ย ซุปขนุน มื้อบ้านเฮาเอิ้นซุปบักมี่นั่นเอง มา มาครับ มา มากินซุปบักมี่นำอาจารย์ก่อน ขนุนก็มี ซุปขนุน ซุปบักมี่ หลายอย่าง โอ้ย ทั้งบักมี่ทั้งขนุนอันเดียวกันพี่น้องเอ้ย มา เจ้าก็กินแต่แซ่บแท้พ่อใหญ่ พุ้นน่ะ เต็มปากมั่วกอก ยำเอา ยำเอา กินกับลูกกระเจี๊ยบเขียวบ้าง บ้า โอ้ เจ้าได้การ เมื่อข่อยเมือกินเจ้าหลายมื้อละ เจ้าก็กินแซ่บแซ่บ เจ้าก็กินอ้างแต่หน้าข่อยเนาะ เมื่อใดเจ้าสิกินแบบธรรมดาเนี่ย พุ้น ลูกกระเจี๊ยบเขียวก็งามๆดอก บ้า กินลูกกระเจี๊ยบเขียวลดไขมัน ลดน้ำตาลในเลือดนี่ดีโพด ดีคักแน่ ดีคักอีหลีอีหลัวกัน เออ เนาะ พวกเฮานี่ก็เป็นจั่งซั้นเนาะ นั่งเบิ่งเพิ่นกินข้าวเว้ย อิ่มหลายเอือก เอือก เอือกอยู่บัดนี้ เพิ่นกินข้าวกับซุปบักมี่ก็เป็นตาแซ่บอีหลีล่ะหวา พ่อใหญ่ พ่อใหญ่นาจาได้กินเป็นตาแซ่บ แซ่บแต่ละมื้อแต่ละเว็นนะ เออ มาครับ มา มากินนำกันก่อนเนี่ย ซุปขนุนหรือว่าซุปบักมี่บ้านเฮานี่แหละ แซ่บแซ่บครับ โอ้ยเนาะ กินผู้เดียวแต่หากมีหมู่กินนำนี่ติ มันพอกระเทินพี่น้องเนาะ คันมีหมู่นั่งกินนำกันนี่ บ้า ได้การพี่น้อง ว่าอยู่ไสก็กินแซ่บคือเก่านั่นล่ะ มาครับ มา มากินนำกัน มาแซ่บนำกันนี่ล่ะ กินนัวกินแซ่บนี่ล่ะ กินหม่องใดก็แซ่บ กินยามใดก็นัวคือเก่า เนาะ พุ้นน่ะ ลูกกระเจี๊ยบเขียวเพิ่นก็ โอ้ย คือสิหย่ำปวด ปวด ปวด คือสิหวานจุ้ยแล้ว ลูกกระเจี๊ยบเขียว โอ้ย เนาะ เจ้าก็กินแต่แซ่บ คำ คำข้าวเจ้าดู คำข้าวเจ้าก็คำบักใหญ่ หวานเท่าบักตูมนี่นะ เป็นตา โอ้ย แม่เจ้า โอ้ย เนาะ เอานะ กินอ้างหน้าข่อย ข่อยก็อยากเข้านำเจ้าแล้ว พ่อใหญ่เอ้ย มา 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 มากินนำกันก่อน อย่าค่อยไปไส ไปไสมาไสก็กินกันก่อนเด้อ อย่าฟ้าวกินอย่าฟ้าวปากัน นั่นละ พุ้น คำข้าวสองไม้สองมือ เมื่อย ได้การอยู่ บ่ได้กินข้าวนะ จักมากินนะ ซุปบักมี่หรือว่าซุปขนุนกินแซ่บๆนี่ล่ะ มา มาครับ มา สวัสดีตอนเช้าๆกัน มาฮอดโรงงานแต่ดึกแต่ดื่นก็กินข้าวก่อนพี่น้องเอ้ย กินข้าว นี่ครับ ขนมปังตราหมีตราหมูนะว่าไปเนาะ โอ้ย มีฮอดรูปหมูรูปหมีไปนั่นล่ะพี่น้อง เออ ตามภาษาบ้านๆเฮานี่ล่ะ กินดีอยู่แซ่บก็มีอยู่ดีคือเก่า กินยามใดก็แซ่บยามนั้น กินตอนใดก็แซ่บตอนนั้น มาเนาะ อาหารตอนใด ปานใดเฮาได้กินแซ่บๆแบบนี้ น่าจะกินตอนใดก็แซ่บคือกันเบิดพี่น้องเนาะ บ่ต้องมาต่อ บ่ต้องมาตัวเลย บ่ต้องมาตัวกันเลย กินยามใดก็แซ่บยามนั้น บ๊ายบาย สวัสดีทุกท่านทุกคนครับ